วัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะ ต่อจากตอนที่แล้วเลยเนาะพี่น้อง บุพกรรมของนางขุชชุตตาเนาะพี่น้อง พี่น้อง เมื่อพระศาสดาตรัสแบบนั้นแล้ว ภิกษุทั้งหลายก็เลยทูลถามพระศาสดาว่า ข้าแต่พระองค์ผู้เจริญ แล้วนางขุชชุตตาเล่า เพราะอกุศลกรรมอิหยังจึงเป็นหญิงค่อมเนาะ และเป็นคนรับใช้ของคนอื่นเขาแบบนั้น พระเจ้าข้า เพราะกุศลกรรมอิหยังจึงเป็นผู้มีปัญญามาก แถมยังบรรลุโสดาปัตติผลอีกต่างหาก พระศาสดาก็เลยตรัสเว้าให้ฟังว่า ภิกษุทั้งหลาย ในการที่พระราชาพระองค์นั้นแล ทรงครองราชสมบัติในกรุงพาราณสี พระปัจเจกพุทธเจ้าองค์นั้นคือกัน เป็นคนหลังค่อมนิดหน่อย หญิงอุปัฏฐากคนหนึ่งห่มผ้ากัมพล ถือขันทองคำ ทำท่าเป็นคนหลังค่อม ล้อเลียนพระปัจเจกพุทธเจ้านั้นด้วยคำว่า พระปัจเจกพุทธเจ้าของพวกเฮาย่างแบบนี้เด้อ เพราะผลแห่งกรรมนั่นละ นางจึงเป็นหญิงค่อมนั่นแหละ อันหนึ่ง ในมื้อแรกที่พระราชาทรงนิมนต์พระปัจเจกพุทธเจ้าเหล่านั้น ให้นั่งในพระราชมณเฑียร ให้ราชบุรุษรับบาตรแล้วใส่บาตรให้เต็มด้วยข้าวปายาส จึงรับสั่งให้ถวาย พระปัจเจกพุทธเจ้าทั้งหลายถือบาตรอันเต็มไปด้วยข้าวปายาสฮ้อน ต้องเปลี่ยนมืออยู่ดูๆ หญิงนั้นเห็นเพิ่นเฮ็ดจั่งซั้นอยู่ดูๆ ก็เลยถวายมาลัยงาแปดชิ้น ซึ่งเป็นของเจ้าของ แล้วกล่าวว่า ท่านจงวางไว้บนมาลัยนี้แล้วถือเอา พระปัจเจกพุทธเจ้าเหล่านั้นเฮ็ดแบบนั้น แลเบิ่งหญิงนั้น นางทราบความประสงค์ของท่านทั้งหลายก็เลยกล่าวว่า ท่านเจ้าขา ดิฉันหามีความต้องการมาลัยเหล่านี้บ่ ดิฉันขอบริจาคมาลัยเหล่านั้นแก่ท่านทั้งหลาย ขอท่านทั้งหลายจงรับไปเถิด พระปัจเจกพุทธเจ้าเหล่านั้นรับแล้ว ได้เหาะไปยังเงื้อมเขาชื่อนันทมุขะ แม้ซุมื้อนี้มาลัยนั้นก็ยังคงอยู่ที่นั่นนั่นละ เพราะผลแห่งกรรมนั้นในบัดนี้ นางจึงเป็นผู้ทรงพระไตรปิฎก มีปัญญาหลาย เพราะผลแห่งการอุปัฏฐาก ซึ่งนางได้เฮ็ดแก่พระปัจเจกพุทธเจ้าทั้งหลาย นางจึงได้บรรลุโสดาปัตติมรรคนั่นละ บุพกรรมในสมัยพุทธันดรของนางขุชชุตตาเนาะ ส่วนในกาลแห่งพระกัสสปะสัมมาสัมพุทธเจ้า ธิดาของเศรษฐีในกรุงพาราณสีคนหนึ่ง ถือกระจกนั่งแต่งตัวอยู่ในเวลาบ่าย ลำดับนั้นนางภิกษุณีขีณาสพรูปหนึ่ง ซึ่งเป็นผู้คุ้นเคยของนางได้ไปเพื่อสิเยี่ยมเยียนนาง แม่นอยู่ นางภิกษุณีแม้สิเป็นพระขีณาสพ ก็เป็นผู้ปรารถนาเพื่อสิเยี่ยมตระกูลอุปัฏฐากในเวลาเย็น ก็ในขณะนั้นบ่มีหญิงรับใช้ในสำนักของธิดาเศรษฐีเลย นางก็เลยกล่าวว่า ดิฉันไหว้แล้วเจ้าค่ะ โปรดหยิบกระเช้าเครื่องประดับนั้นให้แก่ดิฉันแหน่ พระเถรีคิดว่า ถ้าเฮาบ่หยิบกระเช้าเครื่องประดับนี้ให้แก่นาง นางคือสิโกรธเฮา แล้วบังเกิดในนรก แต่ถ้าว่าเฮาหยิบให้นาง นางจะเกิดเป็นหญิงรับใช้ของคนอื่นเขา แต่ว่าการเป็นคนรับใช้ของผู้อื่นเขา ย่อมดีกว่าความเร่าร้อนในนรกอีก พระเถรีนั้นอาศัยความกรุณา จึงได้หยิบกระเช้าเครื่องประดับนั้นให้แก่นาง เพราะผลแห่งกรรมนั้นนางจึงได้เกิดเป็นคนรับใช้ผู้อื่นเขานั่นละ ความประมาทคือทางแห่งความตายเนาะพี่น้อง รุ่งขึ้นมื้อหนึ่งภิกษุทั้งหลายสนทนากันในโรงธรรมว่า หญิง 500 คนมีพระนางสามาวดีเป็นประมุข ถูกไฟไหม้แล้วในตำหนัก พวกญาติของพระนางมัคคันธียา ถูกจุดไฟเผา แล้วถูกไถด้วยไถเหล็ก พระนางมัคคันธียาถูกทอดด้วยน้ำมันอันเดือดพล่าน ในคนเหล่านั้นไผน้อ ชื่อว่าเป็นอยู่ ไผน้อ ชื่อว่าตายแล้ว พระศาสดาเสด็จมาตรัสถามว่า ภิกษุทั้งหลาย บัดนี้เธอทั้งหลายนั่งประชุมด้วยเรื่องอิหยังกันน้อ เมื่อภิกษุนั้นกราบทูลให้ทราบว่า แล้วก็เลยตรัสว่า ภิกษุทั้งหลาย คนเราใดประมาทแล้ว คนนั้นแม้สิอยู่ตั้ง 100 ปี ก็ชื่อว่าตายแล้วโดยแท้เด้อ ส่วนคนเราใดบ่ประมาทแล้ว คนเหล่านั้นแม่นตายแล้ว ก็ชื่อว่ายังคงเป็นอยู่ เพราะฉะนั้นแล้วนางมัคคันธียา ถึงสิเป็นอยู่ก็ตาม ตายแล้วก็ตาม ก็ชื่อว่าตายแล้ว หญิง 500 คน มีพระนางสามาวดีเป็นประมุข แม่นตายแล้วก็ชื่อว่าเป็นผู้อยู่นั่นเทียว ภิกษุทั้งหลาย เพราะว่าผู้บ่ประมาทแล้วชื่อว่าย่อมเป็นอมตะ ดังนี้แล้ว คือจั่งในภาษิตพระคาถาที่เพิ่นเว้าไว้นี่ว่า ความบ่ประมาทเป็นทางแห่งความบ่ตาย ความประมาทเป็นทางแห่งความตายเด้อ ผู้บ่ประมาทแล้วชื่อว่าย่อมบ่ตาย ผู้ใดประมาทแล้วผู้นั้นย่อมเป็นคือจั่งคนตายแล้วนั่นละ บัณฑิตฮู้ความแตกต่างกันแล้ว ตั้งอยู่ในความบ่ประมาทเถิด บันเทิงอยู่ในความบ่ประมาทเด้อ ยินดีในธรรมเป็นที่โคจรของพระอริยะทั้งหลาย บัณฑิตผู้บ่ประมาทเหล่านั้น มีความเพ่ง มีความเพียร เป็นไปติดต่อบากบั่น มั่นคงเป็นนิจ เป็นนักปราชญ์ ย่อมได้สัมผัสพระนิพพาน อันเป็นแดนเกษมจากโยคะอันยอดเยี่ยมนั่นละ พี่น้อง กุมโคสกเศรษฐีเพิ่นแกล้งจนเนาะ หรือทำท่าว่าเจ้าของจนนั่นละ ยศย่อมเจริญโดยยิ่งแก่ผู้มีความขยัน มีสติ มีการงานสะอาด มีปกติใคร่ครวญแล้วจึงเฮ็ด สำรวมแล้วเลี้ยงชีพโดยธรรม และเป็นผู้บ่ประมาทแล้ว คนที่จนแต่ทำตัวเป็นคนรวย มักสิจนตลอดชีวิต แต่คนรวยที่ทำตัวเป็นคนจนก็มักสิรวยตลอดชาติคือกันนั่นละ ในอดีตกาลอันไกลโพ้น มีเรื่องของเศรษฐีตกยากคนหนึ่ง เรื่องราวสิเป็นจั่งใดนั้น เฮาลองมาฟังเบิ่งเนาะ ในนครราชคฤห์เกิดโรคห่ากินเมือง หรือว่าอหิวาตกโรค ขึ้นในเรือนของราชคหเศรษฐี เมื่อโรคห่าเกิดขึ้นแล้ว สัตว์เดรัจฉานย่อมตายก่อน ถัดมาก็คือทาสและกรรมกร ส่วนเจ้าของเรือนย่อมตายภายหลังเขาทั้งหมด สองสามีภรรยานั้นรู้ตัวว่าติดโรคแล้ว ก็เบิ่งบุตรน้อยซึ่งอยู่ใกล้ๆ ด้วยน้ำตานองหน้า พูดกับบุตรว่า พ่อเอ๋ย เขาว่าเมื่อโรคชนิดนี้เกิดขึ้น คนที่ผางผาเรือนหนีไปย่อมมีชีวิตรอด โตเจ้าบ่ต้องห่วงใยพ่อกับแม่เนาะ ฟ้าวหนีไปเสีย หากมีชีวิตอยู่ค่อยกลับมาขุดเอาทรัพย์ 40 โกฏที่เฮาทั้งสองฝังไว้เพื่อเลี้ยงชีวิตเจ้าเถิด เขาฟังคำของบิดามารดาแล้วก็ฮ้องไห้ ไหว้บิดามารดาโดยความกลัวต่อมรณภัย เขาจึงทำลายฝาเรือนหนีไปสู่ราชภัฏบนภูเขา อยู่หม่องนั้นได้ 12 ปีจึงกลับมายังบ้านเดิมของเจ้าของ วันเวลาอันยาวนานนั้น จึงบ่มีผู้ใดจำเขาได้ กลับมาคราวนี้เขามีผมและหนวดขึ้นรุงรัง เขาแอบไปที่ฝังทรัพย์ ตามที่มารดาและบิดาบอกไว้ เห็นว่าสมบัติยังอยู่ครบ จึงคิดว่า ไผก็จำเฮาบ่ได้ ถ้าเฮาขุดทรัพย์นี้ขึ้นมาใช้สอย คนทั้งหลายสิคิดว่า ไอ้คนกำพร้านี่เป็นหัวขโมยแน่นอน สิจับและเบียดเบียนเฮา ถ้ากระไร เฮาควรสิรับจ้างดำรงชีพอยู่ ดูขาดเขาเสียก่อนเนาะ เขาจึงนุ่งผ้าเก่าผืนหนึ่งเที่ยวถามว่า ไผต้องการลูกจ้างแน่หรือบ่ ขณะนั้นพวกผู้ว่าจ้างเห็นหน่วยการเขาแล้วก็เลยบอกว่า ถ้าเจ้าเฮ็ดงานของเฮาได้ พวกเฮาสิให้ค่าจ้างสำหรับซื้อข้าวกิน เขาก็เลยถามว่า งานอิหยังน้อที่พวกท่านสิให้เฮาทำ พวกผู้จ้างก็เลยตอบว่า งานคือการให้สัญญาณปลุกเตือน ถ้าเจ้าเฮ็ดได้ เจ้าจงลุกขึ้นแต่เช้าตรู่ ตะโกนบอกเวลาแก่ผู้คน เจ้าเฮ็ดได้หรือบ่ล่ะ เขารับคำตั้งแต่นั้นมาเขาก็มีหน้าที่บอกเวรยามแก่ชาวบ้าน พวกนายจ้างจึงได้ให้เรือนเล็กๆ หลังนั้นแก่เขา พอได้อาศัยอยู่ในที่บ่ไกลหลาย เขาจึงเฮ็ดงานนั้นอยู่ซุมื้อ อยู่มามื้อหนึ่ง พระเจ้าพิมพิสารได้ทรงสดับเสียงของเขาแล้ว ท้าวเธอเป็นผู้ทรงทราบเสียงร้องของสัตว์ทั้งปวง เพราะฉะนั้นแล้วพระองค์ก็เลยตรัสว่า มันเป็นเสียงฮ้องของผู้มีทรัพย์หลาย ขณะนั้น นางสนมของท้าวเธอคนหนึ่งยืนเฝ้าอยู่ ณ ที่ไกล คิดว่า ในหลวงจักบ่ตรัสเหลวไหล เฮาควรสืบประวัติผู้ชายคนนี้ จึงส่งสายสืบผู้หนึ่งไปสืบ จารชนรีบไปพบโฆษกนั้นแล้วก็กลับมาบอกว่า นั่นเป็นเสียงของกำพร้าคนหนึ่ง ซึ่งทำการรับจ้างอยู่ขอรับ พระราชาทรงสดับโดยถ้อยคำของจารชนนั้นแล้วก็ทรงนิ่งเสีย ในมื้อที่สองก็ดี ในมื้อที่สามก็ดี ครั้นทรงสดับเสียงของกุมารโฆษกนั้นแล้วก็ยังตรัสอยู่คือเก่า นางสนมก็คิดแบบนั้นคือกัน ส่งจารชนไปหลายครั้งก็ได้รับคำตอบคือเก่า นางก็เลยคิดว่า ในหลวงแม่นทรงสดับคำนั้นแล้ว เป็นเสียงของคนกำพร้า ก็บ่ทรงเชื่อ ตรัสย้ำอยู่ว่า นั่นเสียงบุรุษผู้มีทรัพย์หลาย ในข้อนี้ต้องมีเหตุ ควรที่เฮาสิต้องฮู้จักชายคนนั้นตามความเป็นจริง นางสนมนั้นจึงกราบทูลพระราชาว่า ข้าแต่สมมติเทพ ทรงโปรดพระราชทานทรัพย์แก่ข้าพระบาทสัก 1000 กหาปณะ หม่อมฉันจักพาธิดาไปออกอุบาย ให้ทรัพย์นั้นเข้าสู่ราชสกุลให้จงได้ พระราชารับสั่งให้พระราชทานทรัพย์ 1000 แก่นางแล้ว นางก็ให้ธิดานุ่งผ้าเก่าผืนหนึ่ง ออกจากพระราชมณเฑียรพร้อมกับธิดานั้น ทำเป็นว่าดุจคนเดินทางไป ไปสู่ถนนอันเป็นที่อยู่ของคนรับจ้าง เข้าไปสู่เฮือนหลังหนึ่งแล้วก็บอกว่า แม่จ๋า ฉันสองแม่ลูกเดินทางมาเหน็ดเหนื่อย จะขอพักในเรือนนี้จักสองสามมื้อได้บ่น้อ หายเมื่อยแล้วก็สิไปจ้า หญิงเจ้าของเรือนปฏิเสธว่า ผู้คนในเรือนมีหลาย เธอบ่อาจพักในเรือนนี้ได้ดอก เรือนของนายโกศลโฆษกนั้นแหมว่างอยู่ เชิญแม่ไปขอพักในเรือนนั้นเถิด นางไปที่เรือนของกุมภโฆษกนั้นแล้วกล่าวว่า นายจ๋า ฉันทั้งสองเป็นคนเดินทางมา จะขออาศัยอยู่ในเรือนนี้จักมื้อสองมื้อสิได้บ่ นายกุมภโฆษกปฏิเสธหลายเทื่อ พวกเธอก็ยังดื้อรั้นดันทุรังอยู่คือเก่า พร่ำพูดอ้อนวอนว่า นายจ๋า ฉันทั้งสองสิขอพักอยู่เพียงมื้อเดียวเท่านี้ละ พอเช้าตรู่ก็สิฟ้าวไปดอก แล้วนางก็ดื้อดึงบ่ยอมออกไปจากเฮือน ในที่สุดก็ได้พักอยู่ในเฮือนของกุมภโฆษกนั้นนั่นละ มื้อรุ่งขึ้นในเวลานายกุมภโฆษกสิไปป่าก็เลยบอกว่า นายจ๋า ขอนายจงมอบค่าอาหารสำหรับนายไว้แล้วจงค่อยไป ฉันจักสิจัดแจงหุงต้มไว้เพื่อนาย เมื่อเขาบอกแบบนั้น อย่าเลย ฉันเฮ็ดกินเองได้ เธอรบเร้าอยู่ดูๆ จนเขาสำเร็จ แอบเอาเงินของเขาเอาไว้ให้บริวารนำวัตถุดิบนั้นชั้นเลิศมาจากร้านตลาด หุงข้าวสุกให้ละมุนละไมดี และปรุงแกงสองสามอย่าง ซึ่งมีรสอร่อยประดุจว่าเครื่องเสวยในราชกุศลให้แก่กุมภโฆษกผู้มาจากป่า เมื่อเห็นว่าเขาบริโภคอย่างอร็ดอร่อย พึงพอใจยิ่งแล้วก็เลยบอกว่า นายจ๋า ฉันทั้งสองแม่ลูกเมื่อยล้า ขอพักอยู่ในเรือนนี้อีกจักมื้อสองมื้อสิได้บ่น้อ เจอเสน่ห์ปายจังหวะเข้า นายกุมภโฆษกก็เว้าบ่ออกบอกบ่ถูก ได้แต่จำใจให้อยู่ต่อ นางสนมก็จัดแจงปรุงอาหารอย่างอร็ดอร่อย ทั้งเวลาเย็นทั้งมื้อรุ่งขึ้น ปรนเปรอเขา และครั้นทราบว่าเขามีจิตเบิกบานแล้วก็วิงวอนอีกว่า นายจ๋า พวกเฮาขออยู่ในเรือนนี้อีกสองสามมื้อเนาะ นายกุมภโฆษกได้ยินแบบนั้นก็ได้แต่อ้ำอึ้งอยู่ สิไล่ไปก็เสียดายฝีมือปรุงอาหาร จึงยอมให้พวกเธออยู่ในเรือนนั้นต่อไป นางสนมจึงได้โอกาสแอบตัดเชือกฐานเตียงของเขา เมื่อเขานั่งลงแล้วเขาก็นั่งเตียงที่เอียงไปข้างหนึ่ง เขาก็บ่นว่า เป็นหยังเตียงฉันคือเอียงแบบนี้ นายจ๋า ฉันบ่อาจห้ามพวกเด็กหนุ่มๆ ได้ พวกเขามาเล่นกันที่นี่ล่ะ พวกแกสองคนน่ะ บ้านฉันจึงวุ่นวายอยู่แบบนี้ เมื่อก่อนฉันสิไปไสมาไสก็ล็อกประตูปิดประตูเอาไว้ ฉันสิเฮ็ดจั่งใดดีล่ะนาย ฉันบ่อาจห้ามเขาได้ นางตัดเชือกฐานเตียงโดยทำนองนี้ แม่นถูกเขาตำหนิติเตียนว่ากล่าวอยู่ก็คงกล่าวแก้ตัวแบบนี้ ตัดเชือกที่เหลือ เว้นเชือกเส้นน้อยๆ ไว้สองเส้น คืนนั้นเมื่อเขานั่งลงที่เตียงท่อนนั้น เตียงก็พับลงไปที่ดิน นายกุมภโฆษกถึงกับหัวทิ่มพื้น เขาลุกขึ้นได้แต่ก็เว้าด้วยความโกรธว่า ฉันสิเฮ็ดจั่งใดกับพวกแกดีนี่ เตียงฉันพังหมดแล้ว บ่ต้องนอนมันแล้วล่ะทีนี้ นางสนมปลอบว่า สิเฮ็ดจั่งใดดีล่ะนายจ๋า ฉันบ่อาจห้ามเด็กๆ ที่คุ้นเคยได้ ช่างเถอะ อย่าวุ่นวายไปเลยเนาะ แล้วหญิงธิดาก็มาบอกว่า แม่จ๋า จงแบ่งที่นอนให้พี่เขานอนบนเตียงกับเจ้าด้วย ธิดานั้นขยับตัวไปที่นอนข้างหนึ่งแล้วก็บอกว่า นายคะ เชิญนายมานอนหม่องนี้เถอะ แม่นางสนมก็กล่าวกับกุมภโฆษกนั้นว่า ไปสินาย ไปนอนกับแม่หนูเถิด เขานอนเทิงเตียงกับธิดาของนางสนมนั้นแล้ว ประดุจฝากปลาย่างไว้กับแมว ในที่สุด กุมภโฆษกก็ตกเป็นของธิดานางสนมในคืนนั้นเอง พอเช้าขึ้นมาธิดานางสนมก็ทำท่าเป็นฮ้องไห้ ผู้เป็นมารดาถึงถามว่า เจ้าฮ้องไห้อิหยังล่ะแม่หนู พี่เพิ่นทำลายพรหมจรรย์ของฉันแล้วแม่ มารดาก็บอกว่า ช่างเถอะแม่หนู เฮาสิเฮ็ดอิหยังได้ เจ้าได้สามีคนนี้ก็ดี กุมภโฆษกนี้ได้ภรรยาเช่นเจ้าก็ดีแล้ว กุมภโฆษกจึงกลายเป็นลูกเขยและสามีอย่างจำใจโดยประการฉะนี้ พอผ่านไปสองสามมื้อนางสนมนั้นก็ส่งข่าวไปกราบทูลแด่พระราชาว่า ข้าแต่สมมติเทพ ขอฝ่าละอองธุลีพระบาท จงรับสั่งให้ทำการโฆษณาว่า ขอทวยราชจงจัดมหรสพในย่านถนนรับจ้างอยู่ คนใดบ่จัดทำมหรสพในเรือน จะต้องเสียสินไหม หม่อมฉันสิได้รู้ว่าเขาเป็นเศรษฐีหรือไม่ พระราชาจึงมีประกาศให้เฮ็ดจั่งซั้น แม่ยายก็เลยบอกกับเขาว่า ลูกเอ๋ย เฮาจำเป็นต้องจะทำมหรสพในยามนี้ตามพระราชอาณัติ แล้วสิเฮ็ดจั่งใดดีล่ะ ขุนพลโคศึกถึงกับโอดครวญว่า แม่ เงินที่ได้จากการรับจ้างก็แทบสิเอาตัวบ่รอด และสิต้องเลี้ยงแม่เลี้ยงเมียอีก ฉันสิทำมหรสพแบบใดได้กันน้อ ลูกเอ๋ย พระเจ้าอยู่หัวเพิ่นทรงบังคับ สิบ่เฮ็ดตามก็บ่ได้ เฮาต้องหาทางให้พ้นจากโทษนี้ไปเถิดพ่อ จงนำเงินหนึ่งหรือว่าสองกหาปณะมาจากที่ไหนก็ได้ เขาตำหนิติเตียน พลางไปนำเงินมาเพียง 1 กหาปณะจากที่ฝังทรัพย์เอาไว้ 40 โกฏิ นางก็ส่งเงินนั้นไปถวายแด่พระราชา และจัดทำมหรสพด้วยเงินของเจ้าของ โดยการล่วงไปสองสามมื้อ นางสนมก็ส่งข้าวไปถวายแบบนั้นอีก พระราชาก็ทรงบังคับอีกว่า ถ้วยลาจงจัดทำมหรสพ หากไผบ่เฮ็ดจะต้องลงโทษ อุมาโฆษกนั้นถูกแม่ยายกล่าวลบเล้าอยู่แบบนั้นหลายครั้งก่อนนั้นแล้ว จึงนำเงินมาอีก 1 กหาปณะ นางก็ส่งเงินนั้นไปถวายแด่พระราชา พอสองสามมื้อล่วงไปก็ส่งข้าวไปถวายอีก บัดนี้ขอฝ่าธุลีละอองพระบาท โปรดส่งราชบุรุษมารับสั่งให้เรียกองค์โฆษกนี้ไปเข้าเฝ้าเถิด พระราชาจึงทรงส่งราชบุรุษไปเชิญ พวกราชบุรุษไปยังถนนที่คนรับจ้างนั้นอาศัยอยู่แล้วถามหาว่าคนใดชื่อขุนพลโฆษก เที่ยวตามหาไปทั่วจนพบเขาว่าแล้วบอกว่า มาเถิดพ่อมหาจำเริญ พระเจ้าอยู่หัวรับสั่งให้พาเจ้าไปเข้าเฝ้า เขาตื่นตระหนกพูดคำแก้ตัวว่า พระเจ้าอยู่หัวบ่ฮู้จักกับฉัน สิทรงเรียกฉันไปเข้าเฝ้าเรื่องอิหยังกันน้อ แล้วบ่ปรารถนาสิไป พวกราชบุรุษจึงจับเขาฉุดลากมาโดยพลาการ ฝ่ายแม่ย่ากำมะลอเห็นราชบุรุษเหล่านั้น จึงทำทีขู่ตะคอกว่า เฮ้ย พวกเจ้าหัวดื้อ พวกเจ้าบังอาจจับลูกเขยของเฮาบ่ แล้วก็ปลอบลูกเขยว่า ลูกเอ๋ย อย่าย้านเลย แม่สิเข้าไปเฝ้าพระเจ้าอยู่หัว แล้วสิทูลให้เพิ่นตัดมือของพวกที่จับเจ้า แล้วพาธิดาไปก่อน ถึงพระราชมณเฑียรและเปลี่ยนเครื่องประดับ พร้อมกับสัตว์ได้ยืนเฝ้าอยู่ในส่วนแห่งของหนึ่ง ฝ่ายขุนพลโฆษกถูกเขาฉุดคานำมาถวายตัวจนได้ ขณะนั้นพระเจ้าพิมพิสารตรัสกับผู้ถวายบังคมแล้วยืนเฝ้าอยู่ว่า เจ้าหรือชื่อขุนพลโฆษก ขุนพลโฆษกกราบทูลอย่างหวาดหวั่นว่า ข้าแต่สมมติเทพ พระเจ้าข้า เพราะเหตุอิหยังเจ้าจึงปกปิดทรัพย์เป็นอันมากของเจ้าไว้ใช้สอยเอง ทรัพย์ของข้าพระเจ้าเองจักมีแน่ที่ไหน พระเจ้าข้า ข้าพระองค์ยังต้องรับจ้างเขาเลี้ยงชีวิตอยู่เลย เจ้าอย่าเว้าแบบนั้น เจ้าโกหกเฮาเฮ็ดหยัง ข้าพระองค์มิได้โกหก พระเจ้าข้า ทรัพย์ของข้าพระเจ้าบ่มีอีหลี พระราชาจึงโยนเงิน 2 กหาปณะต่อหน้าเขาแล้วตรัสว่า กหาปณะเหล่านี้ของผู้ใดกัน เขาจำกหาปณะได้ก็ตกใจว่า ตายจริง ฉิบหายแล้ว กหาปณะเหล่านี้มาตกถึงมือพระหัตถ์ของพระองค์ได้จั่งใดกันน้อ เขาก็เลยหันซ้ายแลขวาแล้วก็เห็นแม่ย่าและภรรยา ผู้ประดับประดาด้วยอาภรณ์ของชาววัง ยืนอยู่ในนั้น ก็เลยคิดว่า เวรกรรมอีหลีเนาะ พระเจ้าอยู่หัวคงส่งสองแม่ลูกนี้ไปล่อลวงเฮาแน่นอน ขณะนั้นพระราชาตรัสกับเขาว่า เว้าใหม่แม้ เว้าใหม่ เจ้าสิเฮ็ดจั่งใด ขุนพลโฆษกก็เลยกราบทูลด้วยความองอาจว่า พ่อที่พึ่งข้าพระองค์บ่มี พระเจ้าข้า พระราชาทรงสละแล้วตรัสว่า คนเช่นเฮาบ่ควรเป็นที่พึ่งของเจ้าบ่ ข้าแต่สมมติเทพ ถ้าสมมติเทพทรงเป็นที่พึ่งข้าพระองค์ก็บ่มีอิหยังสิต้องเกรงกลัวอีกต่อไปแล้ว เป็นไปได้สิ ขุนพลโฆษก ทรัพย์ของเจ้ามีเท่าใดล่ะ มี 40 โกฏิ พระเจ้าข้า แม่นอิหยังขนจึงสิหมด เกวียนหลายๆ เล่ม พระเจ้าข้า พระราชารับสั่งให้จัดเกวียน 100 เล่ม แล้วส่งไปขนทรัพย์นั้นมา ให้นำมากองไว้ที่หน้าพระลานหลวง และรับสั่งให้ชาวกรุงราชคฤห์มาประชุมกัน ตรัสถามความเห็นว่า ในพระนครนี้ ผู้ใดมีทรัพย์ปายก่อกันเท่านี้อีกหนอ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง